హాయ్ ఫ్రెండ్స్, వెల్కమ్. ఈరోజు మనం డిలీటస్ డి సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్: ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోసు మాత్రమే వాడాలి. లెట్ us స్టార్ట్. డిలీటస్ డి సిరప్ ని ఎబర్ట్ అనే కంపెనీ తయారు చేస్తుంది మరియు దీని ఎంఆర్పి మనకి 100 ml గాను ₹106.26. ఇప్పుడు ఈ సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ప్రధానంగా దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. అదేవిధంగా ఇది ఒక యాంటీ అలర్జిక్ మందుగా కూడా ఉపయోగపడుతుంది. దీనిని మనం జలుబు, ముక్కు కారడం, కళ్ళ నుండి నీరు గారడం, ముక్కు పట్టేయడం లాంటి లక్షణాలు తగ్గించడానికి కూడా ఉపయోగిస్తారు. ఈ సిరప్ అనేది మనకి మ్యూకస్ చీమిడిని పలుచగా చేసి ఊపిరితిత్తుల నుండి ఈ మ్యూకస్ సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. అందువల్ల మీరు ఈ సిరప్ వేసిన ఒక హాఫ్ అన్ అవర్ 1 అవర్ తర్వాత మీకు ఇది దగ్గు రూపంలో మీకు దగ్గినప్పుడల్లా ఈ ఈ మ్యూకస్ చీమిడి అనేది మీకు బయటకు వచ్చేసి మీకు ఊపిరితిత్తులు అనేవి ఫ్రీ అయ్యి మీకు చాలా ఫ్రీగా బ్రీతింగ్ కూడా చాలా ఈజీగా అవుతుంది. అదేవిధంగా ఈ సిరప్ మనకి దగ్గుతో పాటుగా పొడి దగ్గును తగ్గించడానికి కూడా ఉపయోగపడుతుంది. మనకి ఈ మ్యూకస్ కానీ కఫం లేకుండా ఒక గొంతు దగ్గర మాత్రం మనకు ఊపిరితిత్తుల్లో ఏ విధమైన ఇబ్బంది ఉండదు, కానీ ఒక గొంతు దగ్గర మాత్రమే పొడి దగ్గు వస్తూ ఉంటుంది. దాన్ని తగ్గించడానికి కూడా మనకి ఈ సిరప్ అనేది చాలా బాగా పనిచేస్తుంది. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా పనిచేస్తుంది మరియు ఇందులో ఏ అవస్థలు ఉంటాయో తెలుసుకుందాం. దీనివల్ల మీకు ఈ సిరప్ పైన కొంత అవగాహన కలుగుతుంది. ఈ సిరప్లో ప్రధానంగా 2 అవస్థలు ఉంటాయి. మనకి ఇక్కడ ఇమేజ్లో చూపించిన విధంగా డెక్స్ట్రోమెథాఫెన్ హైడ్రోబ్రోమైడ్ మరియు క్లోరోపెనరమైన్. ఈ 2 కలిపి మనకి ఒకటి యాంటీ అలర్జిక్ గా పనిచేస్తే రెండవది మనకి దగ్గును తగ్గించడానికి ఉపయోగపడుతుంది. ఇందులో క్లోరోపెనరమిన్ మెలేట్ ఇది ఒక యాంటీ అలర్జిక్ మందు. ఇది మనకి తుమ్ములు, ముక్కు కారడం, కళ్ళ నుండి నీళ్లు కారడం లాంటి లక్షణాలను తగ్గిస్తుంది. ఇక రెండవది డెక్స్ట్రోమెథాఫిన్ హైడ్రోబ్రోమైడ్. ఇది మనకి బ్రెయిన్ లో దగ్గుకు సంబంధించిన యాక్టివిటీని తగ్గించి దగ్గును తగ్గిస్తుంది. మీరు ఎప్పుడైనా అబ్జర్వ్ చేస్తే మనకి పొడి దగ్గు కానీ నార్మల్గా దగ్గు కానీ మనం పడుకున్నా సరే మనకి తెలియకుండానే మీరు నార్మల్గా ఉన్నప్పుడు మనకు తెలియకుండా అన్కాన్షియస్ గానే దగ్గుతుంటాం. ఎందువల్ల అంటే మనకి ఈ దగ్గుని కంట్రోల్ చేసే ఈ మైండ్ లో ఉన్నది ఈ యాక్టివిటీ అనేది ఆటోమేటిక్ గా జరుగుతూ ఉంటుంది. అయితే ఈ డెక్స్ట్రోమెథాఫిన్ అనేది ఈ మైండ్ లో ఈ దగ్గుని కంట్రోల్ చేసే యాక్టివిటీని మనకి బాగా స్లో చేయడం వల్ల మనకి ఈ దగ్గు అనేది తగ్గుతుంది. మనకి పొడి దగ్గు వచ్చేటప్పుడు రాత్రి నిద్ర కూడా పట్టదు, మనం మధ్యలోనే దగ్గుతూ ఉంటాం. అదే చిన్నపిల్లలకైతే ఇంకా ఇబ్బంది పెడుతుంది. మనకి ఈ డెక్స్ట్రోమెథాఫిన్ వల్ల మనకి ఈ యాక్టివిటీ దగ్గుకు సంబంధించిన మైండ్ లో యాక్టివిటీ తగ్గడం వల్ల మనకి ఈ నిద్రలో కూడా దగ్గు రాకుండా ఉండి మనకి నిద్ర బాగా పడుతుంది. ఇప్పుడు మనం దగ్గు రావడానికి గల కారణాలు ఏంటి, మరి దగ్గు రాకుండా ఉండాలంటే ఏం చేయాలో తెలుసుకుందాం. మనకి దగ్గు రావడానికి ప్రధాన కారణం వైరస్ మరియు బ్యాక్టీరియా. వీటి వల్ల మనకి ఎక్కువగా ముందు జలుబు వచ్చి తర్వాత దగ్గు అనేది ఇలా స్టార్ట్ అవుతూ ఉంటుంది. మనకి శరీరంలో ఈ వైరస్ మరియు బ్యాక్టీరియా ఎక్కువ మొత్తం 90% వెళ్ళడానికి మన చేతి నుంచి మరియు ముక్కు ద్వారా వెళ్తాయి. ఎందువల్లంటే మనం ఎక్కువగా చేతితో అన్నం కానీ ఏదైనా ఫుడ్ అనేది మనం చేతితో డైరెక్ట్గా తింటాం కాబట్టి మనకి చేతి ద్వారా ఈజీగా మనకి వైరస్ వెళ్తుంది. అదేవిధంగా ముక్కు, మనం గాలి పీల్చేది ముక్కు నుంచి కాబట్టి మనం ఎక్కడైనా బయట ఉన్నప్పుడు ఎవరైనా దగ్గినా తుమ్మినా మనం ఈజీగా లోపలికి వైరస్ బ్యాక్టీరియా వెళ్తుంది. అందువల్ల మనం ఏదైనా తిన్నా సరే చేతులు కడుక్కోవడం, బయట నుంచి వచ్చిన వెంటనే చేతులు కాళ్ళు కడుక్కోవడం. అదే చిన్నపిల్లలు కూడా బయట ఆడుకొని వచ్చినా సరే లేదంటే వాళ్ళు ఏమైనా తిన్నా సరే మనం చేతులు శుభ్రంగా చేసి తర్వాత తింటే మనకి వైరస్ అనేది మ్యాక్సిమం రాదు. అదేవిధంగా ఎక్కువ మంది ఉన్న జనసాంద్రత ఏమైనా పెళ్ళిళ్ళకి కానీ ఫంక్షన్స్ కానీ లేదంటే షాపింగ్ మాల్స్కి వెళ్ళేటప్పుడు మాస్క్ పెట్టుకోవడం చాలా మంచిది. ఎందువల్ల అంటే మనకి ఈ ఎవరు తుమ్మినా దగ్గినా మనకి అంత వేగంగా ఈ వైరస్ అనేది అటాక్ అవ్వదు. అదేవిధంగా చిన్నపిల్లలు, నెలల పిల్లల్ని లేదా 1 year బేబీస్ని, చంటి పిల్లల్ని మనం మ్యాక్సిమం ఇలా ఎక్కువ జనసాంద్రత ఉన్న దగ్గరికి తీసుకెళ్ళకపోవడం చాలా మంచిది. ఎందువల్ల అంటే వాళ్ళకి ఇమ్యూన్ చాలా తక్కువగా ఉండడం వల్ల ఈజీగా ఈ వైరస్లనే అటాక్ అవుతాయి. అదేవిధంగా మనకి ఈ దగ్గు రావడానికి ఇంకో మెయిన్ కారణం మంచులో ఎక్కువగా ఉండడం, లేదంటే మంచులో ఎక్కువగా ఉండడం, లేదంటే వర్షంలో తడిచినప్పుడు కూడా మనకి ఈ దగ్గు అనేది చాలా ఈజీగా వస్తుంది. అందువల్ల ఎప్పుడు కూడా మీరు వర్షంలో తడిస్తే వెంటనే తలకు స్నానం చేయడం, వేడి నీళ్ళతో స్నానం చేయడం, అదేవిధంగా మంచులో వెళ్ళేటప్పుడు శుభ్రంగా కప్పుకొని వెళ్ళడం. అదే చిన్నపిల్లల్ని మంచులో తీసుకువెళ్ళకపోవడం చాలా మంచిది. ఇంకా తప్పదు అన్నప్పుడు వాళ్ళని కప్పి తీసుకెళ్తే చాలా మంచిది. అదేవిధంగా ఆస్మా ఉన్న వాళ్ళకి కూడా ఈ దగ్గు అనేది చాలా ఈజీగా వస్తుంది. ఎందువల్ల అంటే వాళ్ళకి ఈ నాజిల్స్ అనేవి బ్లాక్ అవ్వడం వల్ల ఎయిర్ కంప్లీట్గా వెళ్ళకపోవడం వల్ల ఈ దగ్గు అనేది ఈజీగా వస్తుంది. అదేవిధంగా గ్యాస్ట్రోసెఫెజల్ రిఫ్లెక్స్ డిసీజ్, మనకి గ్యాస్ట్రిక్ ప్రాబ్లం ఉన్నా సరే మనకి ఈ దగ్గు అనేది వస్తుంది. ఎందువల్ల అంటే మీకు ఈ గ్యాస్ట్రిక్ లో ఉన్న యాసిడ్
మన కడుపులో ఉన్న యాసిడ్ అనేది మళ్ళీ పైకి వెళ్ళి అన్నవాహికకి చేరుకోవడం వల్ల మీకు దగ్గు అనేది వస్తుంది. అందువల్ల గ్యాస్ట్రిక్ ఉన్న వాళ్ళు గ్యాస్ట్రిక్ టాబ్లెట్స్ వాడడం, లేదంటే డైజెషన్ సిరప్స్ వాడడం వల్ల మీకు ఈ దగ్గు అనేది కూడా మీకు ఇండైరెక్ట్‌గా తగ్గుతుంది. ఇప్పుడు మనం ఈ సిరప్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. ఈ సిరప్ వల్ల మనకి నిద్రమత్తు, మైకం, పొత్తి కడుపులో నొప్పి, వీక్‌నెస్ లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం మీరు మీ డాక్టర్‌ని సంప్రదించాలి. అదేవిధంగా ఈ సిరప్ వేసుకున్నాక డ్రైవింగ్ చేయకూడదు. ఎందువల్లంటే మనకు చాలా స్లీపీగా ఉంటుంది. ఇప్పుడు మనం ఈ సిరప్‌ని ఏ విధంగా వాడాలి? అదేవిధంగా దగ్గు రాకుండా ఉండాలంటే ఏం చేయాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులైతే ప్రిస్క్రైబ్ చేస్తారో అన్ని రోజులు ఖచ్చితంగా వాడాలి. అదేవిధంగా మనం దగ్గుకి ఈ సిరప్ వాడుతూ ఉంటూ మరి అదేవిధంగా మనం వేడి నీళ్ళు తాగడం, చిన్న పిల్లలకైతే గోరువెచ్చని నీళ్ళు ఇవ్వడం, అదేవిధంగా స్వీట్స్, ఈ ఈ క్రీమ్ బిస్కెట్స్, ఐస్ క్రీమ్స్ ఇటువంటివన్నీ కూడా మనం కంప్లీట్‌గా మనం దగ్గు తగ్గే వరకు ఇవన్నీ వాడకుండా ఉంటే మనకి 10 రోజుల్లో తగ్గవలసింది చాలా వేగంగా వితిన్ 3-4 డేస్‌లో మనకి తగ్గిపోతుంది. పంచదార గానీ, ఇటువంటి స్వీట్స్ రిలేటెడ్ గానీ, డ్రింక్స్ గానీ ఇయన్నీ మనం కూలింగ్ రిలేటెడ్‌వి ఏవి తాగకపోతే చాలా వేగంగా తగ్గుతుంది. అదేవిధంగా ఈ సిరప్ వాడే ముందు బాగా షేక్ చేసి తర్వాత వాడాలి. అదేవిధంగా దీన్ని చిన్న పిల్లలకి అందకుండా కొంచెం ఎత్తులో పెట్టడం మంచిది. అదేవిధంగా ఈ సిరప్ వాడే ముందు ఒకసారి ఎక్స్‌పైరీ డేట్ చూసుకొని ఎక్స్‌పైరీ డేట్ లోపు ఉంటేనే మాత్రం ఈ సిరప్ వాడండి. ఓకే ఫ్రెండ్స్, ఈరోజు మనం డి సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరి దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకున్నాం కదా! ఇటువంటి మరిన్ని సిరప్స్ మరియు టాబ్లెట్స్ ఇన్ఫర్మేషన్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థాంక్ యూ.